కోవిడ్ వ్యాక్సిన్ అనేది కరోనా రాకుండా ఇస్తున్నాము. కానీ కోవిడ్ వ్యాక్సిన్ తీసుకున్నంత మాత్రాన మనము సేఫ్గా పబ్లిక్లో తిరగడానికి లేదు. కంపల్సరీ మాస్క్ అనేది ధరించాలా. పబ్లిక్లో తిరిగినప్పుడు డిస్టెన్స్ అనేది మెయింటైన్ చేయాలి. గ్రూపులుగా ఉండకూడదు. మరి మనం ఏదైనా ముట్టుకున్నప్పుడు చేసినప్పుడు శానిటైజర్ అనేది యూజ్ చేయాలా. హ్యాండ్ వాష్ కంపల్సరీ ఉపయోగించుకోవాలా. ఈ వ్యాక్సిన్ తీసుకున్న తర్వాత మళ్ళీ 4 వారాలకి 2వ డోసు తీసుకోవడానికి ముందుకు రావాలా. ఒకవేళ వ్యాక్సిన్ తీసుకున్నప్పుడు ఏదైనా తలనొప్పి, ఒళ్ళు నొప్పులు, చిన్న ప్రాబ్లమ్స్ ఉన్నప్పుడు పారాసిటమాల్ అనేది వేసుకుంటే సరిపోతుంది. దానికి భయపడాల్సిన అవసరం లేదు. సార్, నా పేరు బి శ్రీనివాస్. ఇక్కడ డిస్ట్రిక్ట్ హాస్పిటల్లో పనిచేస్తాను. నేను ఈరోజు కోవిడ్ వ్యాక్సిన్ తీసుకున్నాను. హాఫ్ అన్ అవర్ అయింది. ఇంతవరకు అయితే ఏం లేదు ఎఫెక్ట్. చాలా బాగుంది. నాకు ఎలాంటి సైడ్ ఎఫెక్ట్స్ అయితే లేవు హాఫ్ అన్ అవర్ నుంచి. ఇక్కడ చాలా మంది డిస్టెన్స్ మెయింటైన్ చేసి ఇస్తున్నారు. అన్ని ప్రికాషన్స్ ఫాలో అయ్యి ఇస్తున్నారు. ఎలాంటి భయాలు లేకుండా తీసుకోవచ్చు. సపోర్ట్ చేస్తున్నారు. నా పేరు జి అశోక్ రెడ్డి. నేను ఇక్కడ ఏరియా హాస్పిటల్ స్టాఫ్ని. నేను అరగంట క్రితము వ్యాక్సిన్ తీసుకున్నాను. ఎటువంటి దీని సైడ్ ఎఫెక్ట్స్ లేవు. చాలా హెల్తీగా ఉన్నాను. మాకు మా యొక్క స్టాఫ్ సూపరింటెండెంట్ మేడం కానివ్వండి, మా జగదీష్ సార్ కానివ్వండి, స్టాఫ్ నర్స్ కానివ్వండి, అందరు కూడా దీని గురించి ఎక్స్ప్లెయిన్ చేసి అందరికీ మనోధైర్యాన్ని. బట్ నాకు ఏ చేంజెస్ తెలియట్లేదు. ఇప్పటికైతే టోటల్లీ ఫైన్. నేను డాక్టర్ శారదాదేవి. నేను ఇక్కడ డిప్యూటీ సివిల్ సర్జన్గా చేస్తున్నాను. నేను అనస్థెటిస్ట్ని. ఎప్పటి నుండో ఎదురు చూస్తున్న వ్యాక్సిన్ తీసుకున్నందుకు నాకు చాలా సంతోషంగా ఉంది. నేను తీసుకొని ఉన్నారు. ఈరోజు కూడా 30 మందిని కంప్లీట్ చేస్తామని అనుకుంటున్నాము. కానీ ఈరోజు కూడా ఎవరికి కానీ ఎలాంటి రియాక్షన్స్ ఏమీ లేవు. అందరూ క్షేమంగానే ఉన్నారు. వెళ్ళి తమ డ్యూటీస్ కూడా చేసుకుంటున్నారు. సో దీని ద్వారా నేను చెప్పడం ఏంటంటే, ఎవరైనా సరే పబ్లిక్ రేపు వ్యాక్సినేషన్ తీసుకోవడానికి ముందుకు వస్తేనే బాగుంటుంది. ఎవరికి ఏం ప్రాబ్లమ్స్ ఏం లేవు. ఈ వ్యాక్సినేషన్ వల్ల ఎలాంటి ప్రాబ్లమ్స్ ఏం లేవు. మరి ఇంకొకటి ఏంటంటే, వ్యాక్సినేషన్ తీసుకున్నాక కూడా ఎన్ని రోజులు అనేది మేము చెప్పలేము. కానీ ఈ మాస్క్ కానీ, డిస్టెన్షన్ కానీ, అండ్ హ్యాండ్ శానిటైజర్ కానీ వాడితే కొన్ని రోజులు బాగుంటుంది. మనం కంప్లీట్గా దీన్ని 6 రోజుల వరకు